ดอกบัวดอกนึ่ง ตึงใจ๋ไว้เปื้อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ติดต๋ามเสียงธรรมจากวัดบรรพต โดยอาตมาภาพ พระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านผ่านตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อต้านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอ และทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ. สถานี น้องแอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจีนะ ช่างเทคนิคผู้ดูแลสถานี ทั้งหมดเป๋นจิตอาสา ทำงานเพื่อสาธารณประโยชน์ ทำงานเพื่อสนองงานของพระสงฆ์เผยแผ่พระพุทธศาสนา จังหวัดลำปาง และเพื่อประโยชน์ในงานด้านวิชาการของวิทยาลัยสงฆ์ ข่าวสารบันเทิงต่างๆ เป๋นวิทยุบริการสาธารณะ ศรัทธา บ่ใจ้วิทยุธุรกิจ ฉะนั้นต้องอาศัยความร่วมไม้ร่วมมือจากศรัทธาญาติโยม จ้วยเหลือสนับสนุนเป๋นก้าน้ำก้าไฟ เป๋นก้าใจ๊จ่ายต่างๆ เนาะ วันก่อนตี้มีก๋านจัดกิจกรรมหล่อเตียนพรรษาตี้วิทยาลัยสงฆ์นครลำปาง ก็มีศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย มาปักต้นกัลปพฤกษ์นะ ต้นผ้าป่าสนับสนุนงานของสถานีวิทยุเนาะ ก็ได้สตางค์อยู่หลายบาทอยู่ ก็ขออนุโมทนาขอบคุณทุกท่านทุกคนตี้ร่วมด้วยจ้วยกั๋น หลายท่านหลายคนปบปะอาตมาตี้ไหนก็ฝากเป๋นปัจจัยสนับสนุนเป๋นก้าน้ำก้าไฟสถานี เป๋นก้าใจ๊จ่ายของสถานีเนาะ ก็รวบรวมไว้ ก็ส่งไปหื้อกับตังเจ้าหน้าตี้สถานีตี้เป๋นก้าใจ๊จ่ายก้าน้ำก้าไฟ ทุกเดือน ทุกเดือน เดือนละ 4-5 ปัน อี่ป้ออี่แม่ตังหลาย ก็ต้องคอยหาเสริมเข้ามาเรื่อยๆ เนาะ เพราะเฮาบ่มีแหล่งสนับสนุนจากแหล่งอื่น ก็มีจากครูบาอาจ๋ารย์ จากศรัทธาญาติโยมตี้จ้วยกั๋นอยู่ตรงนี้ ก็ขอบคุณทุกท่านทุกคนเนาะ ปบปะกั๋นวันนี้นะ วันตี้ 18 เดือนกรกฎาคม ศักราชพระพุทธาได้ 2567 พระวรรษา ก็ใก้จะเข้าพรรษาแล้วศรัทธา วันพรุ่งนี้ 19 วันโกน วันฮือก็วันตี้ 20 วันเข้าพรรษา วันอาสาฬหบูชา ศรัทธาอี่ป้ออี่แม่ก็จะได้ไปวัดไปวากั๋นเนาะ ปบปะกั๋นแล้ว บ่พูดพร่ำทำเพลง จะพาศรัทธาไหว้พระสวดมนต์ก่อน ก่อนตี้จะสนทนาอู้จ๋ากั๋นเป๋นลำดับต่อไป กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยมตังหลาย กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วะรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิระสา นะมามิ เรียบร้อย ไหว้พระสวดมนต์เรียบร้อย ไม่มีใครทวงอีกแล้ว ถามว่าสวดมนต์เดี๋ยวทวงมาเนาะ ขอบคุณนะ กับอี่ป้ออี่แม่ทุกท่านทุกคน หลายท่านหลายคน พอเถิงเวลานี้มาก็เตรียมตั๋วพร้อมนะ เพื่อจะไหว้พระสวดมนต์ตวยกั๋น แม้จะเป๋นสวดมนต์ย่อๆ เนาะ ก็จะเป๋นประโยชน์ในก๋านตี้เฮาจะทำกิจกรรมอย่างต่างๆ ร่วมกั๋น นี่ก็คือกิจกรรม หรือว่าก๋านฟังน้ำฟังธรรม ก๋านเสวนา ก๋านสนทนาธรรมต๋ามก๋าน ต๋ามเวลา ต๋ามโอกาสตี้มี อันนี้ก็แสวงหาโอกาสกั๋น ตางสถานีวิทยุ จริงๆ แล้วเมื่อค่ำยามแลงนี่หลายๆ คน ตี้ยังอยู่ในวัยทำก๋านทำงานก็คงบ่มีเวลาได้ฟัง แม้กระทั่งคนเฒ่าคนแก่อย่างอี่ป้ออี่แม่ตังหลายบางท่านบางคน เวลานี้ก็ยุ่งง่วนอยู่กับก๋านทำงานนู่นทำงานนี้ พอมีสถานีวิทยุก็หีบเยียะก๋านหื้อเสร็จเนาะ เสร็จแล้วกิ๋นข้าวกิ๋นป๋าเรียบร้อย นั่งรอฟังน้ำฟังธรรม ทำวัตรสวดมนต์ตวยกั๋น ทุกวันทุกวัน ก็ต้องขอขอบคุณทุกท่านทุกคนเป๋นอย่างสูงตี้สนใจ๋ใฝ่ในธรรม ตราบใดตี้หมู่เฮาตังหลายยังสนใจ๋ฟังธรรม ตราบใดตี้ยังมีสถานีวิทยุตี้ดีแบบนี้ เอาน้ำเอาธรรมไปออกอากาศหื้อศรัทธาได้ฟัง แผ่ขยายวงกว้างออกไป ยิ่งกว้างออกไปเต้าใดก็จะมีประโยชน์แก่พระศาสนา พระพุทธศาสนาของเฮามากเท่านั้น ศาสนาจะอยู่ยั่งยืนยงยืนยาวไปในอนาคตก๋าลตังหน้า 55,000 พระวรรษาได้ ก็อยู่ในตี้พุทธบริษัทหมู่เฮาตังหลาย ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ตี้จะได้จ้วยกั๋นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย สนใจ๋ใฝ่ในธรรม ฟังธรรมกั๋นตึงวันตึงวัน เตวะอาฮัก ปกปักฮักษาต๋นตั๋วของเฮาก็ดี ตี้ฮักษายังบ้านยังเมืองก็ดี จะได้อำนวยอวยปอนหื้อศรัทธาอี่ป้ออี่แม่พร้อมกับลูกหลานหมู่เฮาตังหลาย ได้เจริญรุ่งเรืองมีความสุขในชีวิต ในก๋านตี้เฮาได้สนใจ๋อาบน้ำฟังธรรมกั๋นเนาะ อยู่ทุกวันทุกวัน ประโยชน์ย่อมจะเกิดกับผู้ฟัง ประโยชน์ย่อมจะเกิดกับผู้ตี้ทำหน้าตี้ ได้เอาธรรมะมาเป๋นตาน เป๋นธรรมทานเนาะ ทำหื้อเฮาตังหลาย ผู้ฟังก็ดี ผู้ฟังด้วยดีย่อมเกิดปัญญา ผู้ให้ที่ดีย่อมจะเป็นที่รักของคนทั้งหลายเนาะ ให้ธรรมเป็นทานถือว่ายิ่งกว่าการให้ทั้งหลายทั้งปวง ก็ถือว่าเป๋นโอกาสของอาตมาตวย เป๋นโอกาสของครูบาอาจ๋ารย์ตี้มาเผยแผ่ตางสถานีวิทยุ ตี้หมู่เฮาได้ฟังตังหลายนี้ ได้มีโอกาสทำประโยชน์หื้อเกิดกับศาสนา เกิดกับตั๋วเก่าตี้เกิดมาพบพระพุทธศาสนา ได้มีโอกาสทำหน้าตี้ในก๋านเผยแผ่ในสิ่งดีๆ อันเป๋นน้ำธรรมคำสอนของพระพุทธเจ้า 2-3 วันนี้ได้อู้เรื่องภพภูมิ มนุษย์ก็ดี เปรตก็ดี อสุรกายก็ดี สัตว์นรกก็ดี วันนี้ตี้ผ่านมาก็ได้อู้เถิงเรื่องของก๋านตี้เกิดมาเป๋นมนุษย์ มนุษย์มีอยู่หลายประเภทตวยกั๋นศรัทธา สรุปรวมก็มีอยู่สี่ประเภทนะ ถ้าจะแยกเอาไว้เป๋นหลักก็มีอยู่สี่ประเภทตวยกั๋น มนุษย์ตี้เปรียบเสมือนสัตว์นรก คือต้องถูกจองจำ ถูกกักขัง ถูกทุบ ถูกตี๋ ถูกทำร้าย เพราะว่าทำผิด ทำผิดศีล ทำผิดกฎหมายบ้านเมืองนะ ทำผิดกฎหมายบ้านเมือง ซึ่งกฎหมายบ้านเมืองทั้งหลายนั้น ก็รวมลงอยู่ตี้ศีลห้าประก๋าน เป๋นผู้ตี้ฆ่าผู้อื่นก็ดี เป๋นผู้ตี้ลักทรัพย์ผู้อื่นก็ดี เป๋นผู้ตี้ล่วงละเมิดในลูกเมียของผู้อื่น ของรักของผู้อื่น เป๋นผู้ตี้กล่าวกำเท็จ กล่าววาจาอันเป๋นกำตี้บ่เพราะเสนาะหู เป๋นกำหยาบ เป๋นกำเพ้อเจ้อ อันนี้ก็คือ แล้วก็กิ๋นสุราเมรัย ดื่มเหล้าดื่มยา เมามาตี๋หัวกั๋น ทำหื้อเกิดปัญหา หรือว่าเสพยา ยาเสพติดตังหลาย สุดท้ายก็ถูกจองจ๋ำในคุกในตาราง เรียกว่ามนุษย์ตี้มีชีวิตเหมือนกับสัตว์นรกศรัทธา ต่อมาก็มนุษย์มีชีวิตเปรียบเสมือนเปรต ก็คือคนตี้ โอ้ โลภอำเอาของเปิ้น มีความโลภบ่ฮู้สิ้นสุด หาเงินมาได้เต้าใดก็สนองกิเลสของตั๋วเองบ่ได้ พระพุทธองค์ทรงตรัสไว้ว่า แม้แต่ภูเขาในโลกนี้จะเป๋นทองคำทั้งหมด ก็บ่เพียงพอต่อคนตี้มีความโลภ มีความอยากเพียงคนเดียว อี่ป้ออี่แม่ลองกึ๊ดผ่อเนาะ เฮาจะหาเงินมานักเต้าใด ถ้าเฮาบ่มีความพอดี บ่ฮู้จักความพอเพียงเพียงพอแล้ว มีแต่โลภเอา มีแต่อยากจะได้เพิ่มขึ้น เพิ่มขึ้น เฮาก็จะเหนื่อยนักขึ้น เฮาก็จะตุ๊กข์นักขึ้น ยิ่งหาทรัพย์ได้มากเต้าใด คนส่วนใหญ่ก็จะตระหนี่ถี่เหนียวมากเท่านั้น กว่าทรัพย์จะสูญหายไป พอต๋ายไปทรัพย์เหล่านั้นก็บ่ตวยไป อันนี้เปิ้นเรียกว่าคนผาล บ่ฮู้จักใจ๊ทรัพย์หื้อเป๋นประโยชน์กับตั๋ว บ่ฮู้จักใจ๊ทรัพย์หื้อเป๋นประโยชน์ในก๋านสร้างเสบียงสร้างบุญไปเบื้องหน้า เปรียบเสมือนพวกเปรตทั้งหลายศรัทธา เปรต แล้วก็มาเถิงมนุษย์ตี้เปรียบเสมือนสัตว์นรก เปรียบเสมือนเปรต แล้วก็เปรียบเสมือนสัตว์เดรัจฉานศรัทธา สัตว์เดรัจฉานมนุษย์บางพวกบางจ๋ำพวกนั้นหากิ๋นเองบ่ได้ ต้องหากิ๋นโดยคนอื่นมาเลี้ยงมาดู ไปเป๋นคน ไปเป๋น ถ้าสมัยก่อนก็ทาสเนาะ เป๋นทาสของเจ้านาย เป๋นทาสตี้ต้องอาศัยคนอื่นจ้างงาน หรือว่าคนอื่นหยิบยื่นหื้อ บ่ต้องกึ๊ดเอง ใจ๊แต่แรงงาน หรือว่าจะมีความกึ๊ดก็ใจ๊ความกึ๊ดเพียงเล็กๆ น้อยๆ สนองงานผู้เป๋นเจ้านาย บางคนนี่เปิ้นเลิกทาสไปแล้ว ตั๋วเองก็บ่ยอมเลิก เพราะบ่ฮู้จะไปหากิ๋นอย่างใด อย่างเป็ดอย่างไก่ตี้เฮาเลี้ยง ศรัทธาเลี้ยงไปเลี้ยงมา มันชินกับก๋านเลี้ยง ไปหากิ๋นคนเดียวบ่จ่าง อย่างอี้เป๋นต้นเนาะ ก็บ่มีอิสรภาพ ก็มนุษย์เปรียบเสมือนสัตว์ แล้วก็มนุษย์อีกชนิดนึ่ง มนุสสภูตะ มนุษย์ตี้เป๋นผู้ตี้พร้อมบริบูรณ์ไปโดยศีล ปฏิบัติดี ปฏิบัติชอบ ฮักษาศีล ชอบฟังธรรม ชอบหื้อตาน อันนี้เรียกว่ามนุษย์ตี้เปิ้นเป๋นคนดีนะ มนุสโส มนุษย์ก็คือผู้ตี้มีใจ๋สูง อันนี้สมกับตี้เป๋นมนุษย์ เป๋นคนแต๊นะ เป๋นคนดี เป๋นคนมีศีลธรรม มีคุณธรรม แต่จะเป๋นอะหยังก็แล้วแต่ ศรัทธาญาติโยมต้องมาย้อนกั๋นว่า เฮาจะเป๋นอะหยังก็แล้วแต่ อยู่ตี้บุพกรรม หรือว่ากรรมแต่ก๋านก่อนตี้เฮาสร้างไว้ ผู้ตี้ได้มีโอกาสมาเกิดในมนุษยภูมิ หรือว่าภูมิของมนุษย์นี้ บ่ว่าจะยากดีมีจ๋นอย่างใด ก็ต้องถือว่าเป๋นผู้ตี้โจคดี ล้วนแต่มีบุญวาสนาติดตั๋วมาแล้วเท่านั้น จึงได้มาเกิดเป๋นมนุษย์ แต่ก๋านตี้เป๋นคนแตกต่างกั๋น บางคนสุข บางคนทุกข์ บางคนดี บางคนชั่ว นั้นก็แล้วแต่บุรพกรรม คือกรรมใดในชาติ กรรมแต่จาติปางก่อน ตี้ตนได้กระทำไว้ ซึ่งตี้เฮาทำไว้แต่อดีตจาติตี้ผ่านมา หลักใหญ่ๆ กว้างๆ ตี้ทำหื้อคนเกิดมาแล้วบ่เหมือนกั๋น มีกรรมอย่างใด บุพกรรมแต่จาติก่อนอย่างใด ศรัทธา เปิ้นบอกว่านรชนใดเกยละเว้นจากปาณาติบาตก๋านฆ่าสัตว์นะ เขาย่อมจะมีสวดทรงสัณฐานงดงาม ประกอบไปด้วยก๋ำลังวังชาตี้ว่องไว อายุยืนยาว มีอาพาธความเจ็บไข้ได้ป่วยน้อย มีคนฮัก คนใคร่ คนชอบ คนปอใจ๋ สัพพะภัยรีบ่มีมารบกวน สัพพะภัยรี คนตี้เป๋นศัตรูบ่มีมารบกวน แม้เวลาจะต๋ายก็ต๋ายไปเองโดยบ่มีผู้ใดมาฆ่าหื้อต๋าย ส่วนผู้ตี้เกยทำปาณาติบาตฆ่าสัตว์ตัดชีวิตเป๋นประจ๋ำ ย่อมได้รับผลตี้ตรงกั๋นข้าม คือพอสิ้นชีวิตต๋ายไป นอกจากจะไปเสวยกรรมในนรกสิ้นกาลนานแล้ว เมื่อมาถือกำเนิดเกิดเป๋นมนุษย์ในโลกนี้ ก็มีอายุน้อย อายุสั้น แล้วก็เสี้ยงอายุขัยเร็ว ศรัทธา อันเป๋นเศษผลของปาณาติบาตกรรม กรรมปาณาติบาตเนี่ย ก๋านฆ่าสัตว์ตัดชีวิตเนี่ย ศรัทธาญาติโยม ทำหื้อคนตี้ได้ทำอย่างอั้นในอดีตจาติ หรือว่าแม้กระทั่งปัจจุบันจาตินี้ ถ้าเฮาเป๋นคนตี้มีจิตใจ๋เหี้ยมโหดโหดร้าย ฆ่าสัตว์ตัดชีวิตอยู่เป๋นเนืองนิด อยู่เป๋นประจ๋ำ บางคนฆ่าเพราะสนุกสนานนะ ศรัทธา บ่ใจ้เหตุผลของก๋านกิ๋นเลย บางคนนี่ โอ้ ฆ่าสัตว์ตัดชีวิตเพื่อจะเล่น เพื่อจะทำหื้อเขาทุกข์ทรมานนะ อย่างตี้พระพุทธเจ้าไปเจอเด็กกลุ่มนึ่ง ก๋ำลังไล่ตี๋งูอยู่ ด้วยความสนุกสนานโห่กั๋นเศร้าๆ พระองค์ก็ถามว่า เด็กๆ ทั้งหลาย เธอก๋ำลังทำอะหยังอยู่ โอ้ บอกก๋ำลังไล่ตี๋งูอยู่อะ พระพุทธองค์ก็ถามว่า แล้วงูมันเยียะอะหยังหื้อเธอ โอ้ บ่ได้เยียะอะหยัง มันก็เลื้อยไปของมัน แล้วเธอไปทำร้ายชีวิตของเขาทำไม เธอฮักชีวิตก่อ ฮัก เธอกั๋วความต๋ายก่อ กั๋ว สัตว์อื่นก็เหมือนกั๋น เปิ้นก็ฮักชีวิต เปิ้นก็กั๋วความต๋าย เธอทำไมถึงได้ไปทำร้ายเขา มันเป๋นบาปนะ จะไปเยียะ จะไปทำ เธออยากตกนรกกา เด็กๆ ทั้งหลายก็กั๋วนะ กั๋ว อู้ ถ้าตกนรกก็กั๋ว เธอฮู้ก่อคนตี้ตกนรกเพราะอะหยัง เพราะกรรมอย่างเนี้ย อย่างตี้เธอทำนี่แหละ คือฆ่าสัตว์ตัดชีวิต ทำร้ายชีวิตของคนอื่น ถ้าเธออยากจะมีความสุขนะ เธอบ่อยากจะหื้อใผเบียดเบียน อยากจะเป๋นคนอายุยืน เธอต้องบ่ทำลายชีวิตของสัตว์อื่น ของคนอื่น เข้าใจ๋ก่อ พระพุทธองค์สอนแม้กระทั่งเด็กๆ นะ ศรัทธา เอา เด็กๆ บางคนได้ฟังธรรมจากพระพุทธองค์แล้วก็มีดวงต๋าหันธรรม ได้หันว่าก๋านเบียดเบียนสัตว์อื่นเนี่ยเป๋นสิ่งชั่วร้าย เป๋นสิ่งตี้บ่ควรกระทำ นะ ศรัทธา ข้อตี้สองนะ นรชนใดเคยงดเว้นจากอทินนาทาน ผู้นั้นย่อมจะมีทรัพย์สมบัติธัญญาหารบริบูรณ์ ทรัพย์ตี้ยังบ่ได้ก็จะได้ จะมี จะเกิดขึ้น ตี้ได้แล้วก็จะตั้งอยู่มั่นคงถาวร บ่เสื่อมถอย มีแต่จะเพิ่มพูนขึ้น เรียกว่าทำมาหากิ๋นเจริญ จะปรารถนาสิ่งใดย่อมได้สมปรารถนาทุกอย่างทุกประก๋าน ปราศจากราชภัย โจรภัย อัคคีภัย จักเป๋นผู้มีความสุขสวัสดิ์ ปราศจากอุปัทวะอันตราย ส่วนผู้ตี้เคยทำอทินนาทาน เคยลักเล็กขโมยน้อย หรือว่าเป๋นโจรปล้นชิงต้านมาก่อน ย่อมได้รับผลตี้ตรงกั๋นข้าม คือพอดับจิตต๋ายไปนะ นอกจากจะไปเกิดในนรกสิ้นกาลนานแล้ว เมื่อมาถือกำเนิดในมนุษย์ในโลกนี้ ย่อมจะมีโภคะน้อย เกิดในตระกูลยากจนไร้ทรัพย์สมบัติ ทำมาหากิ๋นเต้าใดก็บ่ขึ้น แบบนี้เป๋นต้น อันเป๋นผลเป๋นเศษของกรรมตี้ทำอทินนาทานไว้แต่ก๋านก่อน ศรัทธา อันเนี้ยหลายคนอาจจะกึ๊ดว่า เออ เนี่ย ทำไมเฮาหาเงินหาทองหามาได้แต๊ ทำไมมันบ่ปอใจ๊บ่ปอจ่าย ทำไมเวลามีเงินมีทองคนนั้นชอบมาหยิบมายืม บ่หื้อยืมก็เป๋นโขดเป๋นเกียด หื้อยืมไปแล้วก็บ่แตน เนี่ย ศรัทธา บางคนบอกว่าทำดีบ่ได้ดี จ้วยเหลือคน บ่เป๋นเกื้อเป๋นกูล ทำคุณคนบ่ขึ้น ก็เป๋นลักษณะแบบนี้ ศรัทธาเอ๋ย เนาะ หลายคนก็อาจจะกึ๊ดว่า โอ้ เฮาบ่เกยเยียะหยังใผสักเตื้อนะ เฮาบ่เกยทำตั๋วว่ายืมของเขาแล้วบ่ใจ๊บ่คืนบ่แตน แต่ทำไมคนอื่นถึงทำกับเฮาแบบนี้ นี่ ศรัทธา มันเป๋นเศษของกรรมตี้เกยสร้างเกยทำไว้ เฮาบ่ฮู้เนาะว่าเฮาเกิดมากี่ภพกี่จาติ ได้เวียนว่ายต๋ายเกิดเป๋นอย่างใดพ่อง ซึ่งนักปราชญ์ผู้รู้ตังหลาย แม้กระทั่งพระพุทธเจ้าทุกพระองค์ก็ได้ตรัสเอาไว้ว่า คนคนนึ่งตี้เกิดมาในโลกใบนี้ตี้เวียนว่ายต๋ายเกิดเนี่ย ภูเขาสิเนรุกระดูกเนี่ย ก๋องท่วม ยิ่งนักกว่าภูเขาสิเนรุเสียอีก ก็ลองกึ๊ดว่ามันยาวนานสักเต้าใด แล้วก็บ่ใจ้ได้แค่อัตภาพมนุษย์นะ ศรัทธา บางครั้งบางทีถ้าทำผิดพลาดในชีวิตไปเนี่ย ผิดพลาดโดยอารมณ์ใดก็แล้วแต่ ความโลภ ความโกรธ ความหลง ตี้ทำผิดพลาดไป จากเป๋นมนุษย์อยู่ดีๆ อาจจะตกลงไปในหม้อนรกก็ได้ เนี่ย ศรัทธา เพราะอะหยัง ก็เพราะว่ากรรมต่างๆ นั้นเฮาทำแล้ว เฮาจะต้องเสวยวิบากหรือว่ารับผลของกรรมตี้เฮาทำนั้นเสมอ บ่ว่าเป๋นกรรมเล็กกรรมน้อยจะได้รับหมด ศรัทธา เฮาจะไปกึ๊ดว่าจะรอดนะ ถ้าเฮารอดกฎหมายได้ แต่ว่าไปสิ้นชีวิตจากอัตภาพนี้ จากก๋านทำลายสังขาร หรือว่าก๋านทำกาลกิริยาต๋ายไปแล้วนั้น ผู้พิพากษาตี้อยู่ในโลกหน้านั้น บ่เหมือนผู้พิพากษาตี้อยู่ในโลกนี้นะ ติดสินบาทขาดสินบนก็ได้นี่ มีตังค์ก็บ่ต้องติดคุก ถ้ามีตังค์ก็บ่ต้องรับกรรมตี้หนัก ศรัทธา หรือว่าอาจจะป๊นจากกฎหมาย จากโทษทัณฑ์ตางกฎหมายได้ ถ้ามีเงินมีทองอยู่ในโลกนี้นี่ แต่ว่าถ้าจากโลกนี้ไปแล้วปฏิเสธอย่างใดก็บ่ขึ้น ศรัทธา จดไว้ใส่หนังหมา ถลาบคำหั้นหมดนะ ศรัทธา สมัยก่อนเปิ้นว่าหยังก็สมุดหนังหมาอีกอะ คนเฒ่าเปิ้นจะว่า ถ้าทำความชั่ว ถ้าทำความดีก็จดใส่ถลาบคำเนาะ ฉะนั้นศรัทธาต้องระมัดระวังก๋านหยิบยืมของคนอื่นก็ดีเนาะ หรือว่าก๋านตี้จะ ของตี้เปิ้นมีเจ้าของเนี่ย เถิงจะตกเหียถนนหนตางก็ต๋าม ถ้ามันบ่ใจ้ของของเฮา บ่ใจ้ของตี้ควรได้ ก็บ่ควรจะเอามา บ่มีทรัพย์สมบัติใผหรอกตกมาจากบนฟ้าตี้บ่มีเจ้าของ เมื่อปะของปะทรัพย์สินเงินทองนะ เถิงบ่มีเจ้าของอยู่ในสถานตี้นั้นก็ต๋าม ก็ต้องประกาศ ก็ต้องเซาะหาว่าใผคือเจ้าของ ถ้าเซาะหาก็ต้องเจอ ถ้าบ่เจอแต๊ๆ นะ ก็เอาไปบริจาคเหีย เอาไปใจ๊สาธารณประโยชน์ เอาไปหื้อเจ้าหน้าตี้เปิ้นจัดก๋าน เปิ้นเก็บไว้ เซาะหาต๋ามตั๋วคนตี้เป๋นเจ้าของต่อไป ถ้าบ่มีเหลือแฮงเปิ้นจะเอาคืนหื้อเฮา อันนั้นก็เหมาะสมอยู่ แต่ว่า เออ อันนี้ของใผบ่ฮู้ เก็บได้ เอาเป๋นของเฮาเหีย เนี่ย ก็ทำหื้อก็เหมือนกับลักของคนอื่นมาเหมือนกั๋น เพราะของทุกอย่างต้องมีเจ้าของ บางคนนี่บ่ไปเซาะหาเจ้าของหรอก หาว่ามันตกมันหล่น มีเจ้าของ มันเป๋นไปบ่ได้ บ่มีของหยังตี้จะหล่นจากบนฟ้ามา ลักษณะอย่างอั้น ถ้าเอาของเปิ้นมาก็เป๋นอทินนาทานเหมือนกั๋น ศรัทธา ข้อตี้สาม นรชนใดเคยเว้นจากกามมิจฉาจาร ก็คือเขาผู้นั้นย่อมบ่มีอริศัตรูปองร้าย ก็คือเว้นจากก๋านประพฤติผิดในกาม ของรักของชอบใจ๋ของคนอื่น บ่ทำร้ายจิตใจ๋ของคนอื่น โดยก๋านไปแย่งของรักของชอบใจ๋เขา คนแบบนี้จะเกิดมาบ่มีศัตรู มีแต่คนฮัก มีแต่คนหุม เป๋นตี้ฮัก เป๋นตี้หุมของคนทั้งโลก จะยืน จะเดิน จะนั่ง จะนอนตี้ไหนก็สุขสบายทุกอิริยาบถ จะมีรูปร่างร่างก๋ายบริบูรณ์โดยลักษณะนะ เป๋นผู้หญิงก็สวย เป๋นผู้ชายก็หล่อ หน้าต๋าถูกแบบถูกเบ้าถูกส่วนเหมือนกับพระเอกนะ บ่เป๋นผู้ตี้เป๋นวิตถาร ผิดเพศ ผิดแบบ ผิดอย่างนะ ศรัทธา อันนี้บ่อู้ลึกละ ต๋อนนี้ก็มีเยอะเนาะ คนตี้เกิดมาแล้ว เออ เป๋นป้อจายก็บ่ได้เป๋นป้อจาย จิตใจ๋ไปเป๋นผู้หญิงไปเหีย อย่างอี้ก็มีนักนะ ศรัทธา แต่ว่าคนตี้บ่ทำกาเมสุมิจฉาจารนี่นะ เกิดมาจะเป๋นผู้บริบูรณ์ เป๋นเพศชายก็เป๋นป้อจายแต๊ๆ เป๋นแม่ญิงเก๋ณฑ์ก็เป๋นผู้หญิงจริงๆ นะ บ่ได้วิตถารไปเป๋นอย่างอื่นผิดแผกออกไป ส่วนคนตี้เกยทำกาเมสุมิจฉาจาร ประพฤติลามกผิดในกาม ผิดลูกผิดเมีย นอกอกนอกใจ๋คู่ครองของตน ย่อมจะได้รับผลตี้ตรงกั๋นข้าม คือพอดับจิตต๋ายไปก็ต้องไปเกิดในนรกสิ้นกาลนาน เสวยวิบากจ๋นสิ้นสูญก่อน เมื่อมาถือกำเนิดในเดรัจฉาน ในเปรตก็ดี ในมนุษย์โลกนี้ก็ดี เมื่อเขามาเกิดเป๋นมนุษย์ ย่อมจะมีอริศัตรูคอยประทุษร้ายอยู่เสมอๆ ทั้งๆ ตี้ตนก็บ่เกยทำจั่วทำอะหยังหื้อเขาโกรธ เช่นนี้เป๋นต้น นี้เป๋นผลของกรรมกาเมสุมิจฉาจาร ศรัทธา ศรัทธาจะหันว่า โอ้ บางคนนี่นะ จาตินี้อาจจะบ่ทำอย่างอี้ แต่ว่าจาติใดบ่ฮู้ จาติก่อนเกยทำอย่างอี้ พอมาเกิดอยู่มาในจาตินี้เนี่ย มีของฮัก มีแฟนเขาก็ลู่แฟนนะ มีลูกมีเต้าเขาก็มาทำร้ายทำลาย จะหันว่ามันเป๋นวิบากกรรมตี้สลับซับซ้อน ศรัทธาญาติโยม ตี้มันเกิดขึ้นนะ ก็เกิดจาก เนื่องมาจากผลของก๋านตี้เฮานั้นได้สร้างไว้ทำแต่ก๋านก่อน เฮาทำหื้อคนอื่นเจ็บใจ๋อย่างใด สุดท้ายความเจ็บใจ๋ก็จะวนมาตี้เฮา แม้แต่ในปัจจุบันนี้ ศรัทธาลองผ่อเต๊อะ คนตี้ต๋าเล็กต๋าน้อย ใส่ลูกใส่เมียของผู้อื่น หรือว่าผู้หญิงนะ ตี้มีหนึ่งบ่ปอ เอาสองเอาสาม บางคนมีเถิงเจ็ดคน สลับสับรางกั๋นแน่นหนา สุดท้ายก็นำไปสู่เหตุฆาตกรรมอย่างตี้เฮาได้ฟังตี้ผ่านมา เต้ามันจะบาปหนาปานใดบ่ฮู้เนาะ แม่ญิงคนนี้นะ เวลามันต๋ายไปตกนรกมันจะหมอกใด บ่าเดี่ยวนี้ แม้แต่ชาติปัจจุบันนี้ มันก็ได้รับวิบากกรรมแน่นหนาแล้ว โดนคนประณามหยามเหยียด แล้วก็มีภัยอันตรายคุกคามชีวิตอยู่ตลอดเวลา อันเนี้ยศรัทธา เหตุผลของก๋านตี้ เอ๊ะ จาใดเฮามีศัตรู ทำไมเฮามีคนบ่ชอบ มีคนมาคอยหาเรื่องหาราวอยู่ตลอด อันนี้ก็เป๋นเศษวิบากกรรมตี้เฮาได้สร้างไว้จากก๋านตี้ผิดลูกผิดเมียคนอื่น สร้างศัตรูกู้อริไว้นะ ข้อตี้สี่ นรชนใดเกยงดเว้นจากก๋าน มุสาวาท ก๋านพูดโกหก มดเท็จ ส่อเสียด ยุยง ยุแยง ตะแคงลั่ว ใส่ร้ายป้ายสี นี่ ดุด่าว่ากล่าวต้าน เขาผู้นั้นย่อมจะมีร่างก๋ายไพบูลย์ มีจักษุอันเป๋น อันมีหูดี มีต๋าดี มีอวัยวะนะ ร่างก๋าย 32 ประก๋านบ่บกพร่อง มีวาจ๋าตี้ไพเราะจับใจ๋ อู้หยังคนก็เจื้อ คนก็นับถือ มีเป๋นคนตี้มีคนฮักใคร่นะ มีก๋ายวาจ๋าใจ๋เรียบร้อย น่าดูน่าชม มหาชนสรรเสริญนับถือ เป๋นคนฉลาดในธรรม เป๋นผู้มีความดำริคิดอ่านตี้ถูกต้อง บ่ถูกลงโต้ษใส่ความ นี่ คนตี้ดีนะ คนตี้เปิ้นมีสัจจะวาจ๋า บ่กล่าวมุสาวาทต่างๆ ส่วนคนตี้เป๋นตรงกั๋นข้าม คือคนตี้เกยกล่าวทำมุสาวาท ทำหื้อคนอื่นเสียทรัพย์เสียสิน โกหกหลอกลวง บางครั้งโกหกเขาจ๋นเขาเสียชีวิตก็มี อย่างอี้เป๋นต้น คนแบบนี้พอดับจิตต๋ายไปแล้ว ต้องไปเกิดในนรก เสร็จแล้วเมื่อมาเกิดเป๋นมนุษย์ในโลกนี้ อยู่ดีๆ ก็จะมีคนมากล่าวตู่ มาใจ๋ร้าย กล่าวโต้ษ ขัดขวางกัดกิจก๋านต่างๆ ของเฮา เนี่ย ต้องเสียทรัพย์สินพ่อง ติดคุก ต้องจ๋ำในตารางโดยตี้ต๋นบ่มีความผิดพ่อง เช่นนี้เป๋นต้น อันนี้เป๋นผล หรือว่าเศษของกรรมตี้เฮาเกยกล่าวมุสาวาทตี้ประพฤติเอาไว้แต่ในจาติตี้ผ่านมา หรือว่าในก๋าลก่อนตี้ผ่านมา แม้แต่ในจาตินี้ ในภพนี้ ถ้าเฮาเป๋นคนตี้มีวาจ๋า เป๋นคนตี้ชอบพูดเท็จ เป๋นคนตี้ชอบใส่ความคนนั้นคนนี้นะ เป๋นคนตี้ไปดูถูกเหยียดหยามคนอื่น หรือว่าไปนินทาจ๋าขวัญคนอื่น ศรัทธา ยุคนี้สมัยนี้นี่อันตรายนะ ศรัทธา อู้จ๋าหยังกับใผ เล่าขวัญใผ ระวังหื้อดี เฮาบ่ใจ้ฮู้ ฮู้หน้าบ่ฮู้ใจ๋ เล่าขวัญหมอนี้ บางทีบ่ฮู้ว่าหมอนี้กับหมอนั้นเป๋นปี้กับน้องกั๋น เป๋นญาติกั๋นเนี่ย แล้วเฮาบ่ฮู้เอะ ไปอู้หื้อเขาฟังเป๋นตุ๊เป๋นตะ ไปใส่ความคนนั้นคนนี้ เปิ้นอัดเทปไว้ เปิ้นอัดเทปไว้ บันทึกไว้ บ่าเดี่ยวเครื่องบันทึกโทรศัพท์มือถือของเฮานี่ ศรัทธา ก๋ำโทรศัพท์อยู่หั้นเนี่ย เปิ้นมีจุดตั๋วตี้บันทึกละ เปิ้นกดบันทึกไว้ปุ๊บ อ้อ ดิ้นบ่หลุดละกำนี้ วันเวลาสถานตี้มีพร้อม เวลาเต้าอั้นนายนี้อู้กับฉันอย่างอี้ อู้เถิงเธออย่างอี้ บันทึกเสียงไว้พร้อม สุดท้ายถ้าทำหื้อคนอื่นเสียหายเถิงชีวิตและทรัพย์สินของเขา ไปนินทาว่าร้ายของเขา ทำหื้อเกิดเป๋นความเสียหาย เปิ้นก็สามารถฟ้องร้องได้นะ ฟ้องร้องตางกฎหมายได้ สุดท้ายก็อาจจะติดคุกติดตารางเพราะปากของตั๋วเก่าในโลกนี้ ต๋ายไปแล้วก็ยังต้องติดคุก ถูกจ๋องจ๋ำ ถูกอันยมพบาลเอามีดแหลมๆ เอาเขียวเกี่ยวลิ้น เลือดไหล ปุดตกไปโบ้ ติดขึ้นมาแหมไม้เกี่ยวแหมเจ็บอยู่อย่างอั้น ศรัทธา คนตี้กล่าวมุสาวาท อันนี้คือเศษของกรรม เศษของวิบากตี้ทำ ตี้กรรมตี้หนักก็คือทำอะหยังบ่ขึ้น อู้จ๋าใผบ่เจื้อ ใผบ่เจื้อถือ แล้วก็มักจะมีคนมากล่าวตู่ด้วยเรื่องอันบ่จริง เฮาบ่ได้ทำสักหน่อย มีคนมากล่าวตู่อย่างอี้เป๋นต้น อันนี้ก็เพราะเฮาเกยทำไว้ เกยสร้างกรรมแบบนี้ไว้ เอาข้อตี้ห้า นรชนใดเกยงดเว้นจากก๋านดื่มสุราเมรัยของมึนเมาต่างๆ บุคคลชนิดนี้ ประเภทนี้ เขาจะเป๋นคนตี้มีผญาปัญญาดี เฮียนฮู้ศิลปะวิทยาก๋านทั้งปวงได้โดยเร็ว เป๋นคนผญาหม้อ เป๋นคนหัวดี ทั้งทำหื้อใจ๋ของเขาเป๋นคนตี้บ่ชอบดื่มสุราเมรัย บ่ของมึนเมา บ่กิ๋นยาเมา บ่ค้ายาบ้า บ่กิ๋นยาอี ในก๋านทั้งสาม คือในอดีต ในอนาคต แม้ปัจจุบัน เขาผู้นั้นก็มีสติดี บ่ฟั่นเฟือน คือบ่เป๋นคนบ้า บ่พูดจาเลอะเทอะเหลวไหลเพราะบ้า เพราะความเป๋นคนบ้า มีธรรมะประจ๋ำใจ๋อยู่ทุกทิวาราตรี เป๋นผู้ตี้มีสัจจะวาจา กอบไปโดยบุญและสุขอันไพศาล ส่วนผู้คนตี้มักดื่มสุราเมรัยของมึนเมาตลอด ย่อมได้รับผลตี้ตรงกั๋นข้าม ศรัทธาญาติโยม คือพอดับจิตต๋ายไป นอกจากจะไปตกนรกสิ้นชั่วกาลอันช้านาน ปอป๊นจากกรรมในเมืองนรก เศษกรรมก็ยังมีมา เมื่อเกิดเป๋นมนุษย์ในโลกนี้ก็เป๋นคนสติบ่สมบูรณ์ บ่สมประกอบ บ้าใบ้ คลั่งไคล้ใหลหลง บ้าบ้าบอบอ เสียคนเสียจริตไปอย่างน่าทุเรศนะ อันนี้เปิ้นบอกว่าเป๋นเศษของก๋านตี้เฮาดื่มสุราเมรัย เฮาจะหันว่า โอ้ มีคนในโลกนี้มากมายตี้มีลักษณะแบบนี้ ศรัทธาญาติโยม ก็เนื่องจากผลกรรมดังตี้กล่าวมานี้ เป๋นก๋านแสดงเถิงสาเหตุตี้ทำหื้อสัตว์ผู้เกิดมาเป๋นในมนุษยภูมิมีสภาพตี้แตกต่างกั๋น เพราะบุรพกรรมตี้ต๋นทำไว้แต่ชาติปางก่อน จะอย่างใดก็ดี ผู้ตี้มาเกิดเป๋นมนุษย์เป๋นคนได้ ย่อมถือว่าเป๋นผู้ตี้มีความดี ช่วยอุปถัมภ์ค้ำจุนด้วยกั๋นทั้งนั้น หากว่าบ่เกยทำบุญทำกุศลไว้พ่องแล้ว จะมาเกิดเป๋นมนุษย์ได้อย่างใด ศรัทธา เพราะจะต้องไปเสวยโทษทัณฑ์อยู่ในจตุรอบาย ตี้ไก๋ป๊น ตี้หนักหนาสาหัสนะ เป๋นโลกมืดในโลกตี้มีแต่ความลำบาก บ่มีโอกาสมาเกิดเป๋นมนุษย์ได้ ฉะนั้นเมื่อเฮาเกิดเป๋นมนุษย์ได้แล้วก็ต้องพยายามทำต๋นหื้อสมกับตี้เป๋นมนุษย์ มนุษย์ซึ่งแปลว่าผู้มีใจ๋สูง ด้วยก๋านประพฤติหื้อเป๋นคนประเภทมนุษยภูตะ มนุษยภูตะ คือเป๋นมนุษย์ผู้มีใจ๋สูง ซึ่งเป๋นมนุษย์แต๊ๆ จึงจะเป๋นก๋านดี อันนี้เป๋นเรื่องของมนุษยภูมิ หันว่าสมควรเนาะ แก่เวลาแล้ว เวลาก็เหลือจั๊บพอดี จะแบ่งเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ก่อนตี้จะหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาจ๋ากั๋น ขออนุญาตนะ เพราะมีญาติโยมตี้ทราบข่าวว่าอาตมาจะปูปื๊นศาลาปฏิบัติธรรมสิริธรรมวิพัฒน์อนุสรณ์ กุฏิสิริธรรมวิพัฒน์อนุสรณ์ ตี้หลวงป้อศรีอ่องเปิ้นสร้างไว้ ตี้ครูบาอาจ๋ารย์เปิ้นสร้างไว้เมินนาน ชำรุดทรุดโทรม อาตมาได้มาอยู่ตี้วัดบรรพตสถิต ก็มาต่อเติม มาพัฒนา มาปรับปรุงหื้อครูบาอาจ๋ารย์ เพื่อจะเอาเป๋นตี้สำหรับก๋านตี้ศรัทธาญาติโยมมาแสวงบุญ มาทำบุญตี้นี่ ได้มาพักมาผ่อน ได้มาทำกับข้าวกับป๋า หรือว่าได้มาปฏิบัติธรรมในสถานที่แห่งนี้อย่างสบายอกสบายใจ๋ ได้มุงหลังคาเรียบร้อยแล้วเนาะ ต๋อนนี้อยู่ในขั้นต๋อนตี้จะปูปื๊น ซึ่งก็ชราเปิ้นได้มาวัดมาแตะมาแหน่แล้ว จะต้องใจ๊กระเบื้องอยู่ 326 กล่อง ไปสอบถามตี้ร้านเรียบร้อยแล้ว ไปติดต่อเรียบร้อยแล้ว ตางร้านก็บอกว่าตกอยู่กล่องละ 193 บาท ศรัทธาอี่ป้ออี่แม่ตังหลาย โอ้ อยากจะฮ่วมบุญฮ่วมกุศลกับอาตมาเล็กๆ น้อยๆ คนละกล่องสองกล่อง ต๋ามอัธยาศัยก็ได้ หรือว่าต๋ามศรัทธา มีตังค์บ่นักบ่หลาย คนสิบคนซาว ก็สุดแท้แต่ศรัทธาจะอนุเคราะห์ร่วมด้วยช่วยกั๋นเนาะ บ่อยากจะทำบุญคนเดียวนะ เพราะว่าทำคนเดียวก็ตึงบ่มีตังค์อยู่ดี ศรัทธา เฮาแบ่งกั๋นหื้อคนอื่นได้ทำตวย ต่อไปมันก็จะได้มีเป๋นมิตรเป๋นสหายเป๋นบริวารแก่กั๋นเนาะ จะได้มาปบมาปะกั๋น สร้างบุญสร้างกุศลร่วมกั๋นต่อ วันนี้เมื่อแลงนี้มีตี้เพิ่มเติมมา มีครอบครัวแม่ขจรสารภี ได้เพิ่มมาแหมหนึ่งก่อน โยมแม่มีชัยพิญโญภาส จากปางปอยเมืองฝาง ร่วมมาแหมห้ากล่อง แล้วโยมน้องวีนัสนีแก้วเดียวน้องติ๊กนะ หนึ่งกล่อง แม่กิ่งแก้วมณีเนตร หนึ่งกล่อง แม่นวลยอดคำปัน หนึ่งกล่อง แม่เลียบแสนสมบัติ สองกล่อง แม่ชื่นกันทะตันพร้อมครอบครัว หนึ่งกล่อง แม่อำพรเตวิชัย สองกล่อง แม่สำราญมโหฬาร หนึ่งกล่อง แม่สมใจปีบ้านใหม่ หนึ่งกล่อง แม่กาบแก้วศรีอินทร์แก้ว หนึ่งกล่อง แม่ทองเครือชัยคันธาพร้อมกับลูกๆ เจ็ดกล่องเนาะ แล้วก็โยมจำเนียรกันทาทอง พร้อมกับป้อบุญธาธีระโพ ห้ากล่อง แม่ครูอารีพันธ์ศรีวิริยะใหม่ เจ็ดกล่อง แม่ชวนชมพูแก้ว ห้ากล่องเนาะ แม่ชวนชมพูแก้ว หนึ่งกล่อง แม่สุแก้วคำอวน หนึ่งกล่อง แม่ฟองจันทร์เมืองมาลา หนึ่งกล่อง แม่บัวเย็นจันทบ หนึ่งกล่อง แม่เพ็ญ ณ ละปูน 1 กล่อง แม่ซิม มุนีแก้ว 1 กล่อง แม่นิตยา จินดาปลูก 1 กล่อง แม่ยายเล็ก แม่ย่าเล็ก ปวลี อินสุวรรณ 5 กล่อง แม่ศรีทร จมฟอง 5 กล่อง คุณทิติพันธ์ คุณนายประพร จิตวิไล 9 กล่อง แม่อมรวรรณ เล้ากุล 10 กล่อง โยมน้องบุญธิรา โยธา 7 กล่อง แม่สังวาลย์ นินเขตนะ 5 กล่อง แม่สาลี ทองสอน 5 กล่อง แล้วก็หลวงปู่พระครูปฏิภาณธรรมทิน สนับสนุนเป๋นวัสดุอุปกรณ์อื่นๆ มาแหม 10,000 บาท อนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนเน่อ เอ้า ปั๋นเวลาหื้อโทรแล้ว 0808844173 อ้าว ป้อหนานมุน บ้านแม่เฟืองเน่อ วันพูกจะไปแอ่วแม่เฟือง ไปแอ่วบ้านสักเนาะ ไปแอ่วหาป้อส่วนเนาะ ป้อส่วนอีกอะเนาะ ป้อส่วนหรือป้อล้วน ป้อสวนอย่างเนี้ย ป้อสน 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 อยู่ตางปู๊นอะ อยู่ตางบ้านอี่ป้อปู๊น แถวแม่เฟืองบ้านสักปู๊นอะ ทราบว่าญาติโยมตางนั้น โอ้ ตี้เกยทำบุญตวยกั๋นบ่ค่อยสบาย ต๋อนบ่ายๆ เนาะ จะแวะไปหา บ่รบกวนอาหารเพลละนะ จะไปหาต๋อนบ่ายเอา เจริญพร น้องก้อย คำป่าแล้ว นมัสการเจ้าพระอาจารย์ เจ้าอีหละ เจ้า น้องของแม่กล่องนึ่ง แล้วก็ของน้องกับเดี่ยวกล่องนึ่งเจ้า อ๋อ แม่สุขหนึ่งกล่องเนาะ เจ้า น้องก้อยหนึ่งกล่อง ของน้อง ของนายเดี่ยว นางก้อยเจ้า นายเดี่ยวเนาะ เจ้า หนึ่งกล่อง สาธุ ได้สองกล่องเนาะ เจ้า สาธุ เดี๋ยวน้องโอนตังค์หื้อพระอาจารย์เจ้า เจ้า วันอาทิตย์นี่ว่างก็มาตานตวยตุ๊ปี้ก่ะ วันอาทิตย์ วันอาทิตย์นี่แหละเจ้า ตี้ 21 อะ ตุ๊ปี้จะปลูกต้นไม้ตวย ต้องก๋านคนมาร่วมกิจกรรม ได้มาตาน ได้มาตานตวยกั๋น ตาน แล้วก็วันตี้ 22 เดี๋ยวรอดูก่อน ถ้าว่าง เจ้า จะเข้าไป เจ้า ละจวนอัน สุภัตตามาตวย เทียม อ๋อ เปิ้นอะหยังว่าผ่าตัด โอ้ แล้วเป๋นได้พ่อง เป๋นได้พ่อง ออกปัจจุบันแล้วเจ้า อ๋อ ละ หนักก่อ เจ้า บ่หนักก่ะ บ่หนักเจ้า อ๋อ โอเค โอเค เจ้า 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 สาธุ สาธุเจ้า เจ้า เจริญปอน แม่ปานี บ้านห้วยฮี เจ้า เจ้าแม่ แม่ เอาหื้อแม่หนึ่งกล่องเน่อ เดี๋ยวแม่จะฝากสตางค์แม่ลำดวนกับแม่แก้วไปหื้อเน่อ แม่ลำดวนจะมาแหละ เจ้า แม่ลำดวนกับแม่แก้วนั่นกะ กับลูกจายเปิ้นกับน้อง อ๋อ เปิ้นจะมาแอ่ววันตี้ 21 เนาะ เจ้า อ๋อ ดี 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 สาธุ อ๋อ แม่บ่ได้ไปเน่อ เจ้า บ่เป๋นหยัง โยมแม่ทำงานล่ะ เจ้า สู้ๆ เนาะ ชีวิตต้องสู้ เดี๋ยวหาสตางค์ไปแอ่ว เนี่ยกะ ไป อินดู นครพนมก่อนกะ ใค่ถูกหวยนะ ยกหื้อแห่ล่มหื้อเนี่ยก๋านน่ะ สาธุ บุญฮักษาแม่ เจ้า เจ้า ปี้น้องลำปูน แม่เพ็ญนะ ลำปูน ลำปูนก็ได้ยินกะ ลำปูนก็ได้ยินกะ ได้ยินเจ้า อ๋อ ออกไปลำปูน ดอยสี่ วัดป่าหินเจ้า อ๋อ สาธุ สาธุ ฝนตกก่อเจ้า ก็ตกเป๋นบางช่วง บ่ตกตลอดวัน เดี๋ยวก็ตก เดี๋ยวก็หยุด เจ้า อย่างเงี้ย อันนี้มันก่ายหัวไปก่ายหัวมานี่ โอ้ ก่ายหัวไป แสดงว่า มันบ่ยอมตกเจ้า แถวนั้นมีพระอีแร้งกะ โอ้ นะ เพราะว่าเขาหยังกั๋นกับหมู่ มันข้ามไปข้ามมาเนี่ย เออ ธรรมดา เจ้า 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 สาธุนะ สาธุเจ้า เจ้า สาธุ อ้าว โยม คุณโยมเป๋นอย่างใดพ่อง ไปผ่ามางามกว่าเดิมก่อ ผ้าขาวนี่มันจะงามกว่าเดิมกว่าหั้น นมัสการเจ้า ก็ดีกว่าเดิมก่ะฮะ ฮะ ไปเสริมความงามมาอย่า ไปเกาหลีมากะ ไปเกาหลีมาเจ้านะ เจ้า บ่หนักหรอกเจ้า 50 กว่าโลเอง เออ ดี ดี ถามน้องก้อยว่าหนักก่อ ว่าหนักก่อเจ้า 50 กว่าโล 50 กว่าโลเนาะ 53 53 โลเองเจ้า เออ วันพูกจะไปบิณฑบาตบ้านนั้น บ้านกล้วยฝาย แล้วจะสดมาหั้น แต่บ่ได้ไปหา เพราะจะต้อง สดไปไหน สด เออ อัน ถ้าบ่ได้ไปหาเตื้อ เพราะวันพูกนี้จะอันแวะตี้กาดเมฆหั้นกำ แล้วก็จะมาตี้อันบ้านโทกหัวจ๊าง เปิ้นจะตานขันข้าวกั๋นก็มีกะ เออ ถ้าจะไปก็จะไปเวลาอื่น ฮะ เจ้า ต้องทำฝากเอาภารกิจของท่านไปก่อน หน้าบุญท่านไปก่อนเนาะ เจ้า ต้านได้บุญ กาเผื่อแผ่บุญกุศลหื้อโยมตวย เจ้า เหมือนกั๋น เจ้า วันเดียวกั๋น เอา ทำบุญ กระเบื้องตวยเน่อ เจ้า เอากระเบื้องหื้อสักสองกองเน่อเจ้า เอา 10 กระเบื้องสองกอง แล้วก็จ้วยก้าน้ำก้าไฟ 100 เป๋น 500 เดี๋ยวโอนหื้อเน่อ เจ้า เจ้า สาธุ แต่วัน เล็กๆ วันจะอยากอุทิศหื้อป้อหื้อแม่หื้อ เจ้า เจ้ากรรมนายเวรอย่างเอี้ยต้าน พิมพ์ พิมพ์มาในอัน ในไลน์เน่อ พิมพ์มาในไลน์เน่อ เจ้า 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 พิมพ์ในไลน์หื้อต้านจ้วยเขียนหื้อหน้อยเน่อเจ้า เจ้า สาธุเจ้า เจ้า สาธุค่ะ เจริญพรแม่ศรีสุรินทวงศ์ เจ้า พระอาจารย์ เจ้าแม่ เจ้า กระเบื้องหื้อแม่นึ่งกองนะเจ้าเน่อ แม่ศรีสุรินทวงศ์ นึ่งกองก้าแม่ เจ้า นึ่งกองเนาะ แม่จะโอนสตางค์หื้อ เจ้า โยมแม่ บุญฮักษาอี่แม่เน่อ เจ้า ไปทำงานอยู่ก่อช่วงนี้ ไปบ่าเดี่ยวนี้เป๋นหวัดได้ 2 วัน 3 วัน โอ้ เสียงนั่นเป๋นหวัดอะ เจ้า ดูแลตั๋วเอง กิ๋นน้ำอุ่น โดนฝนนะ เออ กิ๋นน้ำอุ่นเน่อ เจ้า กิ๋นน้ำอุ่นเยอะๆ สาธุ สาธุ เจริญปอนแม่ยายพร เจ้า คุณหญิงพร จ้า ว่ายังใดจ๊ะ เออ เจ้าค่ะ บ่ได้ฟังนี่ ยังใด จะได้ฟังแหม ฝนตกแหม ยังบ่หมั่นแต่ว่า ยังบ่ตกละปูนพ่องบ้านแม่เพ็ญนี่ ข้ามหัวไปข้ามหัวมาว่ะ ก็เนี่ยมันตก บะ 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 ลมด้วยอะ บะ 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 กำเดียวกะ เออ ตกเสน้ำกะ ฝนตกเสน้ำกะ อันบะ บะ นี่ เอาพอแล้ว หนูหน้าบ้านนี่คือน้ำอะ โอ้ เออ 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 ดีแล้ว ร่มเย็นเป๋นสุขเน่อ เออ เจ้าก็บ่ได้ฟังอะเนี่ย โอ้ เจ้าบ่ได้ฟังอี้ เออ เจ้าก็บ่เปิดสักอันนะ อ๋อ เจ้า เจ้า ขอบคุณแม่ยายพร ปั๋นกั๋นคนน้อย กับแม่บานเย็น จันทวงศ์ เจ้า นมัสการไหว้เจ้าต้าน เจ้าแม่ เจ้า มหาสมชาตินะเจ้า เออ แม่นแล้ว จะเป๋นใผแหม ก็ล่างแม่นกะ เจ้า อี่แม่ว่า อันได้ยินว่ากระเบื้องนี่กะเจ้า ตี้จะทำตี้วัดมัน เออ กระเบื้องปูปื้นอี่แม่ แม่บานเย็น เจ้า กองนึ่ง อี่แม่เอากองนึ่งเนาะ แล้วก็แม่ฝากแม่บัวเย็นเอาสตางค์ไปหื้อเนาะ ได้อี่แม่ ฝากมาหยังเนี่ย มาคนเดียว วันไหนอะ วัน 21 อะ 21 อะ อ๋อ เดี๋ยวถ้าแม่บัวเย็นไป แม่ก็จะไปตวยก็ได้นะ เออ ติดปุ้นแม่ 21 มาจ้วยตานตวยกั๋นอะ มากิ๋นข้าวตั้งตวยกั๋น อ๋อ จะตานวันตี้ 21 นะเจ้า เออ ตาน 21 เว้นตานหื้อเรียบร้อย เจ้า อันอี่แม่เอานึ่งกองเน่อ 200 เลยเนาะ เจ้า ได้เลย เจ้า เจ้า เดี๋ยวถ้าแม่บัวเย็นไป เดี๋ยวแม่ไปตวยเนาะ เจ้า มาเลยเน่อ สาธุ สาธุ เจ้า สาธุ สาธุ เจ้า เจริญปอน ศรีโพธาราม ยางเนิ้ง แม่สุแก้ว เจ้า นมัสการเจ้า แม่ยังบ่ส่งตังค์หื้อเจ้านะเจ้า เจ้า ติดอยู่เจ้า ติดหนี้ละ ติดหนี้ เจ้า ติดหนี้อยู่ เออ เจ้า เจ้า ความตันเปิ้นฟังฮอมเสียติดหนี้ ชอบ ชอบปะ เจ้า ว่าเป๋นหยังเนาะเจ้า สาธุ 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 เจ้า เจ้า ขอบคุณแม่ เจ้า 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 สาธุเจ้า เออ มีน้องสมจิต อินทรวิจิตร สองกล่อง อินทรวิจิตร สองกล่อง แล้วก็มีคุณครูโรงเรียนบ้านฟ่อน คุณครูโรงเรียนบ้านฟ่อน สองกล่อง น้องสมจิต หนึ่งกล่อง นะ สมจิต อินทรวิจิตร หนึ่งกล่องนะ ของน้องหนึ่งกล่องนะ สมจิต สมจิต หนึ่งกล่อง คุณครูบ้านฟ่อน หนึ่งกล่อง เออ สองกล่อง สาธุ ขอบคุณเน่อ เอาละ ศรัทธาญาติโยม เวลาใก้จะหมดแล้วเนาะ วันพูกเน่อ ไปแอ่วหาปี้น้องบ้านนั้นหัวฝาย โยมแม่กาบแก้ว ศรีอินทร์แก้ว ฟังอยู่ก่อ ก่อนจะเข้าวัสสาไปแอ่วหาเหียก่อนเนาะ ไปแอ่วหาต๋อนเจ๊า แล้วก็สดมาตี้บ้านกาดเมฆเน่อ ตลาดกาดเมฆ แม่ย่าปาวลี อินทร์สุวรรณ รถดีแล้วยังปะกั๋นหั้นเน่อ ถ้ารถดีแล้วนะ แล้วจากนั้นก็จะแวะมาตี้บ้านหนองห้าเนาะ บ้านหนองห้า บ้านโทกหัวจ๊าง มีศรัทธาญาติโยมเปิ้นนิมนต์ไว้ เออ วันพูก แม่จะตานเหีย วันพูก วันฮือคนจะนักอาจ๋ารย์อี้ลอ ก็ปบปะกั๋นตี้ปู๊นเนาะ แล้วก็ต๋อนบ่ายเนาะ ประมาณบ่ายโมงเนาะ จะไปเยี่ยมญาติโยมตี้อันบ้านสักนะ บ้านสักตี้เกยเอาขนมจีนมา จ๋ำบ่ได้จื้ออะหยังฮู้สักอย่างเนี่ย จะบัวลอยลืมใจ๋เนาะ ก็เป๋นคนตี้เปิ้นเกยมาจ้วยงานตี้วัดอันบรรพตสถิตตวย มีกิจกรรมตี้ไหนเปิ้นก็เอาโฮงตานขนมจีนไปร่วม ช่วงนี้ได้ข่าวว่าบ่ค่อยสบาย ก็เลยว่าจะไปแวะเยี่ยมเปิ้นตวย จะไปแอ่วหาป้อโซ้นเขาตวยเนาะ ตางบ้านสัก บ้านเอื้อม บ้านแม่เฟือง เจริญปอนแม่ศรีพันธ์ เจริญปอนย่า เสียงอ่อนๆ นั่นแหละ เสียงอ่อนๆ พูกเจ๊าก็ปะกั๋นแหม ไปแล้วเนอะ ฮะ เจ้า อี่แม่ ว่าใด เสียงอ่อนๆ ได้เนอะ เสียงอ่อนๆ เสียงอิดๆ ลูกอมรว่าแม่แอ่วหาแม่เหรอ โอ้ เจ้า เจ้า ดี ดี เจ้าแม่ มันไปตวยนะกะ อ๋อ ดีละ ดีละ ไปตวยกั๋นเนาะ เจ้า โอเค โอเคละ เขาจะไปปวดหัวเมาเก๊าอย่างเน้อเนาะ สาธุ เออ ดีละ ดีละ ขอบุญฝากเน้อเนาะ เจ้า อี่แม่ เอ้า เวลาตุ๊ลูกหมดแล้วเน้อ โยมแม่เน้อ เจ้า เอ้า นำรายก๋านจากลาศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จุ่งบังเกิดมีแก่ศรัทธานาบุญอี่ป้ออี่แม่ทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง